이거
어디 나무랄 데가 없어. 그냥 완전 해체 가루를 내놨습니다. 여기다 쌀라고? 아, 그러니까 여기다가 이제 더 이상 쌀 데도 없어. 어우. 아, 이제 여기 다 채웠으니까 이제 여기다가 채워야 되겠다. 아우 추워. 아따 오늘 날씨 겁나게 춥구먼. 으쌰. 어. 에휴. 아우 추워. 와, 자기야. 어쩜 이렇게 완벽하게도 부셔놨냐? 어? 기가 막히게 그냥 부셔놨습니다. 야. 어디 나무랄 데가 없어. 그냥 완전 해체 가루를 내놨습니다. 여기다 쌀라고? 아, 그러니까 여기다가 이제 더 이상 쌀 데도 없어. 어우. 야. 이제 여기 다 채웠으니까 이제 여기다가 채워야 되겠다. 아우 추워. 아따 오늘 날씨 겁나게 춥구먼. 으쌰. 어. 여긴 안 보이지냐? 여기도 보여줘? 으쌰. 에휴. 이게 나무를 아주 가루를 만들었다. 가루. 나무 가루. 어. 그것도 싹 다 담았네. 어? 싹 다 담았어. 아우 추워. 나무를. 어. 이거 싸 그냥. 여기 어디 볼까? 어? 여기다. 다 싸. 여기 앞에 거 금방금방 타지 뭐 이거. 아. 자, 이렇게. 아우 추워. 자, 팔레트 화목을요. 포크레인을 이용해서 아주 쉽게 그냥 간단하게 아주. 자기야, 역시 포크레인이 좋긴 좋지 않아? 콧물 나와 죽겠네. 추워. 좀 이따 끌고 문 좀 닫을까? 아우. 팍팍 대 팍팍. 팍팍 넣어 팍팍. 후끈후끈하게. 더 죽거나 말거나 그냥 막 대. 어우, 아우. 막 대. 어우, 더워. 아우, 더워. 아우, 더워. 뭘 또 덥대 금방. 거짓말이야. 아우. 야, 자기야. 여우에 나무 떨어진 거 탄다. 자기야. 왜? 이거 그래도 이거 너무한 거 아니야? 뭐가? 야. 감옥도 있고 오바이트 하려고 그래. 어우. 아우, 더워. 아우, 더워. 아우. 뜨뜻하게 사는 게 이렇게 힘든 거야. 여보. 추운 데서 벌벌 떨면서 편하게 살래? 장난해 지금? 배고파. 장난하냐고. 왜? 방구석에 앉아있으면 될 거를 왜 이 짓을 하고 앉아있어? 방구석에서 뜨뜻하게 너 농사질해? 농사 안 짓는 사람은 방구석에서 뜨뜻하게 앉아서 있겠지. 농사지니까 이러고 앉아있는 거 아니오. 밖에서 맨날 허구한 날. 뭐 뜨뜻하게 사는 게 힘든 거야? 말도 안 되는 거. 알바이. 배고파. 배고파요. 자, 아우. 점심을 먹어야 돼서요. 이만 맞춰야 될 것 같습니다.
아주 쉽게. 머리나 감어.